వెల్కమ్ టు ఐ స్పెషల్. దిస్ ఇస్ నిధి. మళ్ళీ అదే విషాదం గత కొన్ని వారాలుగా దేశంలో మళ్ళీ ఒక ఘోరం ఆందోళన కలిగిస్తోంది. పిల్లల దగ్గు సిరప్లలో బ్రేక్ ఫ్లూయిడ్ లో వాడే ప్రమాదకరమైన రసాయనం మధ్యప్రదేశ్, రాజస్థాన్లలో 22 మంది చిన్నారుల మరణాలకు కారణమైన ఆ విషయం ఏంటి? అంతకు ముందు కూడా ఈ విషాదాలు జరిగినా మన రెగ్యులేటర్స్ ఎందుకు నిద్రమత్తులో ఉన్నారు? లిసన్ టు దిస్ హారర్ స్టోరీ. మాస్ హిస్టీరియా కాదు, ఇది ఫ్యాక్ట్. దగ్గు సిరప్లలో డెడ్లీ ఇంగ్రీడియంట్ DEG, డైథైలిన్ గ్లైకాల్. ఇది బ్రేక్ ఫ్లూయిడ్, పెయిన్స్ అండ్ యాంటీ ఫ్రీజ్ లో యూజ్ చేస్తారు. బట్ సిరప్లలో ఎందుకుంది? బికాస్ ఇట్ ఈస్ స్వీట్ అండ్ చీపర్. ద రెగ్యులేటరీ లిమిట్ ఈస్ జస్ట్ 0.01%. బట్ తమిళనాడు కంపెనీ తయారు చేసిన కోల్డ్ డ్రిఫ్ లో ఎంత దొరికింది? ఏకంగా 48.6%, 480 times more than the permissible limit. ఇంకా పిల్లల కిడ్నీస్ ఎలా తట్టుకుంటాయి? డెత్ ఈజ్ ఇన్ఎవిటబుల్. అండ్ ఇట్స్ నాట్ ద ఫస్ట్ టైం. 1998లో, 2022లో గాంబియాలో అండ్ 2023లో కామెరూన్లో. ఎవ్రీ టైమ్ ద కల్ప్రిట్ ఈస్ ఇండియన్ మేడ్ కఫ్ సిరప్. ద బిగ్గెస్ట్ క్వశ్చన్ ఈస్, వేర్ ఆర్ అవర్ రెగ్యులేటర్స్? చైల్డ్ మరణించిన తర్వాతే ఎందుకు మేల్కొంటున్నారు? సింపుల్. టెస్టింగ్ లేదు, రా మెటీరియల్ సప్లై చైన్ లో వెరిఫికేషన్ లేదు, మ్యానుఫ్యాక్చరర్స్ కాస్ట్ కట్ చేయడానికి కావాలని చీప్ DEG వాడుతున్నారు. డ్రగ్స్ ఇండస్ట్రీ ఫార్మసీ టు ద వరల్డ్ అవ్వాలని కలలు కంటోంది. బట్ ఇలాంటి ఇన్సిడెంట్స్ మన ఇమేజ్ కు మేజర్ బ్లో. సో వాట్ కెన్ వి డూ? ఫస్ట్, 4 years లోపు పిల్లలకు డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా కఫ్ సిరప్ యూజ్ చేయొద్దు. సెకండ్, సోషల్ మీడియాలో యాంగ్రీ అవ్వాలి. ఎందుకంటే పాలసీ మేకర్స్ ను మేల్కొలపడానికి దిస్ ఇస్ ద ఓన్లీ వే. ఇది డ్రగ్ రెగ్యులేటరీ సిస్టమ్ లోని లొసుగులు, దానివల్ల అమాయక చిన్నారులు చెల్లించాల్సిన ఘోరమైన మూల్యం. ఈ వ్యవస్థలో నిజమైన మార్పులు వచ్చే వరకు తల్లిదండ్రులుగా, పౌరులుగా మనం అప్రమత్తంగా ఉండాలి.